คันว่าอ้ายฮักแล้วบ่ไล่ถิ่มปล่อยปากลางนาแก้มหมู่ไก่ คันว่าอ้ายฮักแล้วบ่ไล่ถิ่มปล่อยไปกลางไฮ่แก้มหมู่กาดอกนา คันว่าฮักแล้วสิฮักษาทุกเช้าค่ำ หิ้นโตคำบ่ให้ใกล้ ไฮ่โตแดงบ่ให้มอ ย้อนว่าฮักจั่งจั่นจ้อ เที่ยวเว้าผูกต่อเฮือนคำเอ๋ย มื้อนี้ครูนนท์มาเป็นนายพิธีและกะพิธีกรงานมงคลสมรสผูกแขนกินดองของคู่บ่าวสาวทางตำบลโนนสูง อำเภอเมือง จังหวัดอุดรธานี เจ้าสาวคนสวยของเฮาคุณครีม นางสาววิภาพร เสนา เจ้าบ่าวคุณแม็ก นายธีรศักดิ์ ภพวงศา หนุ่มทั้งเมืองบ้านดุง ซึ่งงานมื้อนี้ก็เป็นพิธีกินดองอีสานบ้านเฮาครับ มีการแห่ขบวนขันหมากผ่านประตูเงินประตูทองมาเจรจาสู่ขอ ปูเรียงสินสอดสวมแหวนหมั้น แล้วก็มีการเฉลิมฉลองเทิงเวทีหมอลำจักเล็กจักน้อย แต่ว่าอากาศช่วงนี้ก็ฮ้อนเป็นฮ้ายเป็นฮ้ายพี่น้อง แห่ขันหมาก 8 โมง 9 โมงก็ว่าแม่นบ่าย 2 บ่าย 3 เอาโลด ต้องรักษาสุขภาพเด้อผู้ใดก็ได้ แม่นสิฮ้อนก็ฮ้อนแต่อากาศเด้อ จิตใจของคนเฮาก็อย่าฮ้อนตาม คือจั่งญาติผู้ใหญ่เฒ่าแก่พ่อแม่ในงานนี่ล่ะ แม่นฮ้อนปานใดเพิ่นก็อดทนเอา เพราะว่าให้ความฮักความเมตตามาตุ้มลูกตุ้มหลาน งานกินดองผูกแขนไพร่แขนเขย เบิ่งติล่ะว่าฮ้อนส่ำใด ช่างภาพเฮาก็ได้กางจ้องถ่ายรูปพู้นเด้พี่น้อง พอแต่แล้วพิธีมงคลตอนเช้าก็มีกิจกรรมเฉลิมฉลองเทิงเวที เรียนเชิญคู่บ่าวสาว คุณพ่อคุณแม่กล่าวอวยพรให้กับลูกกับหลาน แล้วก็กล่าวขอบคุณแขก ก่อนสิลาเวทีเจ้าสาวเพิ่นก็โชว์หนึ่งผลงานเพลงเป็นการขอบคุณแขกผู้มีเกียรติที่มาร่วมการร่วมงาน มาแสดงความยินดีอำนวยอวยพร แต่ว่าเจ้าบ่าวทรงสิอยากเขินแหน่จักหน่อยอยู่ ร้องไปร้องมาได้ฮอดติ๊บหน้าเวทีว่าแม่นหมอลำพู้นเด้พี่น้อง ก็ถือว่าเป็นการจัดงานแบบอบอุ่นครับ ประธานในพิธีก็คือคุณพ่อคุณแม่ของคู่บ่าวสาวนั่นเอง สุดท้ายนี้ก็ขอขอบคุณคู่บ่าวสาวที่เอิ้นใส่ครูนนท์ไปดูแลการดูแลงานให้ ขออวยพรเป็นกลอนคือเก่าครับ วิภาพร เสนา วิวาห์รัก ธีรศักดิ์ ภพวงศา ศรัทธาฉลอง เชื่อมสัมพันธ์วันดิถี พิธีกินดอง สู่คู่ครองคู่ชีวิตนิจนิรันดร์ ก็ขอให้คุณครีมคุณแม็กมีความสุขเจริญรุ่งเรืองหน้าที่การงานและครอบครัวเด้อครับเด้อ